สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะ ที่เข้ามารับชมรับฟัง เข้ามาให้กำลังใจเจ๊ตาพารวยในช่องยูทูบเนาะค่ะ กลับมาพบมาพ้อกันมื้อนี้ค่ะ เจ๊ตาก็จะวางแนวทางลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของมื้อวันที่ 8 เนาะ คลิปนี้ ลุงทรงค่ะ เห็นอยู่นี่เป็นประวัติของลุงทรง เอฟซีลุงทรงเป็นจั่งใดค่ะ ว่าจั่งใด ไผตามเพิ่นบ่ วิ่งรูดบนล่างเนาะ เพิ่นก็เข้าไป 9 ค่ะ สองตัวมาหนึ่งตัวค่ะ ของลุงทรง บนสามตัวออก 73917 ค่ะ ล่าง ของลุงทรงแนวทางเพิ่น สายวิ่งสายรูด แล้วก็เอฟซีลุงทรงเนาะค่ะ สองตัวมาหนึ่งตัว บ่หลุดค่ะ ของลุงทรงก็ยังเดินอยู่เนาะค่ะ ก็ถือว่าเดินดีอยู่ค่ะ แนวทางของลุงทรงสายวิ่งสายรูด จับตามองเนาะค่ะ วิ่งรูดของเพิ่น ของลุงทรงค่ะ แนวทางใหม่เพิ่นให้มาแล้วค่ะ ไปลุ้นกันใหม่ ไปต่อวันที่ 8 เป็นวันพุธ 2 ทุ่มครึ่งเนาะค่ะ กับลุงทรง แนวทางใหม่ลาวพัฒนาค่ะ กราบขอบบุญขอบคุณลุงทรงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ แนวทางลุงทรง วิ่งรูดค่ะ วิ่งบนล่างเพิ่นให้มา วิ่งบนล่าง 1 กับ 8 ค่ะ 1 กับ 8 สองตัวหกหาง 14 18 15 89 84 85 ค่ะ สามตัวสามหาง 514 418 589 ค่ะ วิ่งบนล่างเพิ่นเด่น 4 ค่ะ รอง 8 เน้นสี่หางค่ะ 14 18 15 แล้วก็ 89 สามตัวนี่เด่นท่อกัน เน้นท่อกันเด้อค่ะ บ่ได้วงกลม แต่ก็เด่นเท่ากันเนาะ เด่นท่อกันค่ะ สามตัวของลุงทรง แคปหน้าจอค่ะ ไผจะต่อกับลุงทรงเนาะ เอฟซีลุงทรง พิจารณากัน 2 ทุ่มครึ่ง เป็นวันพุธค่ะ ไผจะตามกับลุงทรง แคปหน้าจอไปต่อเนาะค่ะ กับลุงทรง ไปต่อกับแคปหน้าจอ ไปต่อค่ะ ไปดาดา ดาดาพารวยคนสวยในช่อง ดาดาพารวย เข้าไป สายวิ่งสายรูดค่ะ สายวิ่งสายรูดของดาดาพารวยคนสวยในช่อง บ่หลุดค่ะ เดิน สองตัวมาหนึ่งตัว มาหลายงวดแล้วค่ะ ดาดาพารวย สองตัวมาหนึ่งตัว วิ่งรูดของเพิ่นเนาะค่ะ เข้าไป นี่ 73917 เพิ่นก็เข้าไป 3 เนาะค่ะ วิ่งรูด ถือว่าเดินดี สายวิ่งสายรูดของดาดา ช่วงนี้สองตัวเพิ่นบ่ใคร่เดินดอกค่ะ เพิ่นบ่จับคู่มา ดาดาคนสวย เพิ่นมาผู้เดียว เพิ่นมาแต่วิ่งรูด ดาดาพารวยคนสวยในช่อง ประวัติเพิ่น เอา เอฟซี แนวทางใหม่เพิ่นมาแล้วเด้อค่ะ มาแล้วเฮาก็มาลุ้นกันต่อเนาะ วันที่ 6 ผ่านไป วันที่ 8 แนวทางใหม่มาแล้วค่ะ มาแล้วคนสวยในช่อง ดาดาพารวยค่ะ วันที่ 8 เพิ่นให้มาแล้วเนาะ มาลุ้นกันต่อไปใหม่เนาะค่ะ กับดาดา ดาดาพารวย ลาวพัฒนาค่ะ วิ่งรูดของเพิ่น 5 กับ 6 ค่ะ 5 กับ 6 สองตัวคือเก่าค่ะ สองหาง 5665 1221 กลับมาให้พร้อมเรียบร้อย สามตัว 156 สี่ตัวค่ะ สี่ตัวของดาดา 2156 2156 สี่ตัว จับตามองค่ะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ เกิดขึ้นได้หมดละค่ะ เป็นเพียงแนวทาง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางค่ะ ถ้าเข้า ถ้าเดินแล้วก็แนวทางเดินดี เข้ามา เอฟซีติดตาม ถ้าโชคดีได้มันก็ดีใจนำเนาะค่ะ ถ้าหลุดไปก็กราบขอโทษขออภัยเนาะ ขอโทษขออภัยเอฟซีผู้เข้ามาติดตามเนาะค่ะ ผู้เข้ามารับชมรับฟัง เอาไปต่อค่ะ ไปต่อเป็นของใคร เลขลับวงในค่ะ เลขลับวงในของเพิ่นกะสองตัวมาหนึ่งตัวคือกันเนาะค่ะ วันที่ 6 ที่ผ่านมา ก็ถือว่ายังบ่ทันหลุดเนาะค่ะ เข้าไป 99 บน 739 17 ล่าง เข้าไปสองตัวมาหนึ่งตัว เดินแต่ตัววิ่งตัวรูดเนาะค่ะ สองตัวเพิ่นบ่มานำกัน เพิ่นบ่มานำกัน เพิ่นเข้าไปอยู่ เพิ่นเข้าไปอยู่ เจ๊ตา บ่เข้าจังใด 93 39 เลขลับวงใน เซอร์ไพรส์บ่ เลขลับวงในค่ะ เข้าไป 93 39 เข้าไปอยู่ค่ะ เจ้าว่าเลขเพิ่นบ่เข้าบ่เจ๊ตา ว่าติ เซอร์ไพรส์ละพี่น้อง 93 39 เลขลับวงในนี่ หลายงวดแล้วเด้อค่ะ เพิ่นเว้นอยู่เนาะ เพิ่นเว้นอยู่ เพิ่นบ่เดิน เพิ่นก็มาอยู่วิ่งรูดค่ะ เลขลับวงใน มาแล้วค่ะ งวดนี้มาแล้ว เอฟซีของเพิ่นเตรียมแคปหน้าจอเด้อพี่น้อง อันใหม่ของเพิ่นมาแล้วค่ะ มาแล้ว 93 39 บนสองตัวค่ะ สองตัว ที่เพิ่นเข้าไปเนาะ 39 อันนี้ 93 เลขลับวงในค่ะพี่น้อง จับตามอง จับตามองค่ะ พิจารณากัน ชอบก็จัด ขัดก็ผ่าน เลขลับวงในมาใหม่แล้วค่ะ วันที่ 8 ชอบก็จัด ขัดก็ผ่านค่ะ เป็นเพียงแนวทาง ลับวงในให้มา ลาวพัฒนาค่ะ วิ่งรูดเพิ่น 0 กับ 2 ค่ะ 0 กับ 2 สองตัวสี่หาง 06 07 23 24 เบิ้ลก็จะมี 00 22 สามตัวสามหางค่ะ 024 206 020 วิ่งรูดเพิ่นเด่น 2 รอง 0 ค่ะ เด่นที่ 2 รองที่ 0 สองตัวเน้น 06 กับ 24 ค่ะ สามตัวนี่เน้นหางเดียวเด้อค่ะ เอฟซี หางเดียว เลขลับวงในเนาะค่ะ 024 พิจารณากัน ชอบกะจัด ขัดกะผ่านค่ะ พิจารณาไว้ไปลุ้นต่อ 2 ทุ่มครึ่งเป็นวันพุธ วันที่ 8 เนาะค่ะ ถ้าชอบเฮาก็แคปหน้าจอไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนค่ะ กดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ถ้าเจ๊ตาลงไปเนาะ จะได้ไม่พลาดคลิปใหม่ๆ ของเจ๊ตา คลิปนี้เจ๊ตาจะวางคิวอาร์โค้ดอยู่ ถ้าใผอยากเข้ากลุ่มเนาะค่ะ เข้ากลุ่มของช่องเจ๊ตาพารวย ดาดาพารวยค่ะ คนสวยในช่อง เบิ่งใส่กันค่ะพี่น้อง แคปหนึ่งได้สองค่ะ แคปหนึ่งได้สอง ท้ายคลิปของเจ๊ตา ลุงทรงกับดาดาพารวยคนสวยในช่อง กับลุงทรงค่ะ แคปหน้าจอ ใผจะไปต่อ เอฟซีลุงทรง เอฟซีดาดาเนาะค่ะ พิจารณาใหม่ 2 ทุ่มครึ่งเป็นวันพุธ ตามต่อค่ะ แคปหน้าจอไว้เนาะ แคปหน้าจอไว้แล้วตามต่อ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอพี่น้องโชคดี มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ